Welcome to the Korea Society's video series, Author Talks. I'm Jae-yo, Senior Director of Arts and Culture. While reading a book on Korean-American immigration history, the author Igumi stumbled across a photo of three picture brides, young women who left their homes in Korea to marry Korean men living in Hawaii. Of the three, only one woman had a name listed and no record of their lives other than the single photograph remains today. Igumi decided to tell their story. That book is The Picture Bride, her first novel to be translated into English. Igumi has published over 50 books in South Korea, and her work has been translated around the world, and many of her books have been adapted into TV series, musicals, and webtoons. Igumi joins us from Seoul, South Korea, where she lives and works. Welcome to the Korea Society. It is so great to meet you. 안녕하세요. 대한민국의 작가 이금이라고 합니다. 반갑습니다. So you've had a very long, illustrious career as a writer. So if you can tell us a little bit about your journey, how you became a writer, what inspired you to tell stories? 저는 어린 시절에 초등학교 들어가기 전까지 시골에 있는 할머니 댁에서 자랐어요. 그런데 저희 할머니는 학교를 안 다니셔서 한글을 모르셨는데 그럼에도 불구하고 재미난 이야기를 아주 잘 할 줄 아는 그런 이야기꾼이셨어요. 그래서 늘 어린 시절에 이야기를 들으면서 자랐고 그래서 어려서부터 그 이야기가 주는 매력을 아주 잘 알고 있었어요. 그러다 이제 초등학교를 다니면서부터는 서울에서 살게 됐는데 그때 저는 되게 뭐 잘하는 게 없는 존재감이 없는 그런 아이였어요. 그런데 이제 아버지가 사주신 동화책들을 읽으면서 그 동화책 속의 아이들은 대부분 뭔가 이렇게 외롭고 상처받고 어려운 상황 속에 놓인 아이들이 그런 어려움을 극복해 나가면서 행복을 찾아가는 그런 주로 그런 이야기들이었어요. 그래서 그런 이야기들에 위로받고 위안받고 또 나 또한 희망을 이렇게 찾아가면서 나도 나중에 크면 이렇게 재미있는 이야기를 만드는 사람이 되고 싶다라고 생각하게 된 게 제가 작가의 꿈을 꾸었던 첫 번째 이렇게 순간이었는데 그때가 초등학교 3학년 때였습니다. 예. So I was going to ask you, because you're in Korea, you're known as someone who writes for the younger audience, children and teenagers. I think you kind of answered why this already for this question, but I wanted to once again ask you, what drew you to this particular audience? 예, 제가 처음부터 나는 뭐 동화나 청소년 소설을 쓸 거야라고 생각 한 건 아니었던 것 같아요. 그냥 이야기를 쓰고 싶다라고 생각했었는데 저도 모르게 제 작품 속에 등장인물들이 아이들이거나 청소년이고 그런 걸 알면서 제가 오히려 뒤늦게 알았어요. 내가 쓰고 싶은 글이 아이들 이야기이고 또 나의 첫 번째 독자들도 어른이기보다는 아이들이었으면 좋겠다라는 라는 생각을 하고 있었다는 걸 제가 뒤늦게 이렇게 깨달았어요. 근데 뭐 이유를 한 가지만 대라면 물론 제 작품에는 어른들도 나오고 뭐 제 독자들 중에는 또 어른들도 있지만 저는 아이들 이야기를 하는 게 더 재미있고 나의 독자들이 뭐 어른들도 같이 있지만 그보다 앞선 독자들은 어린이나 청소년이었으면 좋겠다라는 생각을 하고 있습니다. 일단 그게 더 재미있어요. 예. Is there anything you keep in mind in particular when you write for that age group? Or is there any way you approach writing for this age group? Any specific way you approach writing for this age group? 가장 중요하게 생각하는 건 재미예요.
왜냐하면, 뭐, 어느 나라나 마찬가지겠지만, 한국의 학생들도 학교에 가거나, 뭐, 또 학원에 가고 하면서 재미없는 책을 굉장히 많이 봐야 되잖아요. 일단은 재미를 가장, 중요하게 생각하고, 또, 그, 제 책을 읽는 독자들과 저 사이에는 굉장히 이렇게 나이 차이가 많이 나는데, 저는, 내가 그들보다 먼저 많이 살았던 사람이니까, 내가 인생 선배로서 너희들에게 한수 가르쳐 주겠어라는 생각은 절대로 하지 않고, 독자들도 제 책을 읽을 때 그런 생각이 들지 않도록 하는 걸 저는 굉장히 중요하게 생각해요. 나도 너희들처럼 세상에 대해서 아직은 뭐다 알지 못해. 그렇지만 너희들하고 눈높이를 맞추고 같이 너희들의 이야기에 귀를 기울여주고 또 너희들의 마음을 읽어주고 대변해주는 친구 같은 글을 써야겠다. 그걸 가장 중요하게 생각합니다. So, I'm wanting to ask you about The Picture Bride, which is your novel that was translated into English. This is your first book to be published in the United States, even though your books were translated into many other languages. And I noticed that in the US, here in the US, The Picture Bride is marketed as a sort of the general novel, not a youth. A young adult novel. And but it was published as youth novel in Korea, I believe. So can you tell me a little bit about why there was a shift in sort of the demographics between the Korean and US audience, and if you had any saying in that decision? 저희 책은 한국에서도 제가 동화와 청소년 소설을 쓰지만 어른들도 함께 읽으시거든요. 그리고 또, 그런 성인들을 대상으로 한 책들을 또 청소년이나 뭐더 어린 아이들이 같이 읽기도 하고요. 그래서 저는 뭐 미국에서 그 책이, 뭐 독자 연령대가 달라졌다고 해서 크게 뭐 다른 생각은 들지 않아요. 뭐, 그리고, 책은 사실은 사람과 사람 사이에 어떤 다리 같은 역할을 한다고 생각하거든요. 그리고 그 곁에 또 세대와 세대 사이의 다리 역할을 하기도 하고, 그래서, 한국에서 그 픽처 브라이드가, 청소년과 어른들 사이를 잇는 책이었다면, 또 미국에 가서는 어른들과 청소년들을 또 잇는 그런 책이 됐으면 합니다. 예. This is a historical fiction. The practice of picture brides marrying from overseas is a very real thing that existed, not just for the Koreans, but for many other nationalities and ethnic groups. And the lives of Koreans living in Hawaii during the early 20th century presents many, many complex notions of cultural identity and nationality, and there are many, many things that happen. So what was your biggest challenge when you are writing this novel and trying to tell this story as authentic as possible? 그 자기가 살아보지 않은 시공간을 그리는 건 아무리 창작을 하는 작가들이라고 하더라도 어려운 일이라고 생각해요. 사실 작가의 상상력이라는 것도 자기 경험을 기반으로 해서 이렇게 발휘되는 것이라서 일단 이제 자료 조사를 충분하게 하고 나서 그런데 되게 안타까웠던 건이 사진신부나 하와이 사탕수수 노동 이민자들에 대한 자료가 제가 한국에서 한글로 볼수 있는 자료가 그렇게 많지는 않았어요. 아무튼 그런 자료들을 샅샅이 먼저 이렇게 공부하고 나서 가장 어려운 건
말씀드린 대로 내가 살아보지 않은 시공간을 문장으로 이제 그걸 표현하는 거잖아요. 자료를 충분히 조사했다고 하더라도. 그리고 또, 사실, 역사적인 사실과 또그 안에서 펼쳐지는 허구의 이야기가 어떻게 자연스럽게 어우러지는지 그런 부분들을 굉장히 고심하면서 썼고, 힘은 들었지만, 한편으로는 또 그런 재미가 있어요. 이렇게 내 상상을 발휘해서 그런 역사적 사실과 내가 만들어낸 그 허구의 인물들이 서로 어우러지는 이야기를 쓸때 되게 성취감도 느끼고, 또 보람도 있고 그렇습니다. 그래서 어려움을 극복해 나가는 과정, 이렇게 도전하는 과정, 이런 것들이 뭐 사진 신부들이 자기 삶에 대해서 도전하면서 살았던 거에 비하면 뭐 너무나 수월한 일이었지만 그렇더라도 저 자신은 작가로서 도전하고 또 이렇게 마무리를 잘 지은 것, 성취한 것에 대한 어떤 스스로에 대한 자부심이랄까요? 그런 것을 안겨준 작품입니다. 그런 것 때문에 그런 어려움들을 즐겁게 극복할 수 있었다고 생각합니다. During the intro, I did mention that you were inspired by a photo of three picture brides, and that's how this whole book started. Was there any other particular book or documents that inspired you throughout the whole research process? 예, 자료가 많지 않아서 한편한 편이 굉장히 저한테는 소중했어요. 그래서 모든 책이나 논문이나 이런 것들로부터 영감을 받고 했지만 그 중에서도 제가 굉장히 감동을 받은 건 재미 한인 50년사라고 해서 이제 한인 이주 50년사를 다룬 책이었어요. 지금은 이제 100년이 넘었지만 그 50, 예전에 나온 책인 거죠. 그런데 그책 뒤에 부록으로 그 독립운동 후원금을 낸 사람들의 명단과 영수증이, 그러니까 얼마씩 냈는지 그 영수증이 부록으로 이렇게 붙어 있는 거예요. 아, 1919년 3월이라면 우리 대한민국에서는 이제 3.1 만세 운동이 벌어졌던 그 시기였는데 그때부터 이제 독립 그 후원금을 모금한 명단인데 그때 당시 그 노동자들의 월급이 20달러가 안 된다고 나와 있었거든요. 그런 돈에서 매달 막 1달러, 2달러 더 많은 돈을 낸 분들이 있었어요. 아, 그래서 사실은 그 한국을 떠나서 사시던 분들이잖아요. 그럼에도 불구하고 조국의 독립을 위해서 그렇게 어렵게 고생하면서 생활도 정말 넉넉지 않았을 텐데 그 독립후원금을 앞다투어 낸그 명단이 저한테는 되게 감동이었고 그래서 아, 제가 이 작품의 주인공인 버드리 홍주 송화 태환이라는 이름은 제가 지었어요. 그런데 그 외에 이 작품 속에 나오는 다른 이름들은 그 명단에 있는 실제 인물들의 이름을 가져다가 지었어요. 제가 이그 이주 노동자와 또 사진 신부 이야기를 면서 그때를 살았던 분들에 대해서 제 나름의 어떤 경의를 표하는 그런 의미로 그분들을 책 어떤 역사 속에서 호명해서 그분들의 이름을 작품 속에 쓰고 싶어서 그렇게 했습니다. 예. Speaking of Willow and Hongju and Songhua, one aspect of your novel that really stood out is their friendship and a lifelong friendship, and also their relationship with all the other various characters throughout the story. What was your inspiration for these different types of characters in The Picture Bride and their relationship to one another?
이 소설의 영감은 사진에서 받았어요. 이렇게 그 당시 한인들의 미주 한인들의 어떤 생활상이라든가 그런 자료를 담은 책에서 한 마을에서 떠난 세 명의 사진 신부라는 사진을 제가 보게 됐어요. 잠깐 이 사진을 보여드려도 좀 될까요? 이 사진이에요. 예. 근데 뭐 여기에서 이 책에서 보면은 뭐 이들이 그렇게 동갑내기라든가 이들의 사이가 친구 사이였다든가 뭐 이런 설명은 없어요. 이렇게 사진을 자세히 보면 나이도 약간씩은 다른 것 같기도 하고 해요. 하지만 저는 이 사진을 보는데 이 사진이 그냥 흑백 사진이고 100년 전그 사진 신부의 어떤 역사 속에 담긴 사진이었는데 이들이 각자 부채하고 양산하고 그 꽃다발을 들고 있어요. 근데 이게 그때 당시 사진관에서 유행하는 어떤 소품들이었던 것 같아요. 다른 사진 신부 사진에도 보면은 그런 이제 걸 들고 찍었거든요. 그런데 이 사진이 뭔가 저한테 굉장히 강렬한 힘으로 저를 끌어당기면서 아, 이들이 이 꽃과 부채와 양산을 사진사가 너는 이거 갖고 너는 이거 갖고 이거 갖고 찍어요 하고 주는 대로 받았을까? 아니면 자기가 나는 꽃을 가질래 나는 양산을 가질래 부채를 가질래 했을까? 그 사진을 보는데 되게 그게 궁금해지는 거예요. 그 소녀들이 그 집을 떠나기에는 너무나 아직 어려 보이는 소녀들이 사진 한 장에 자기 운명을 걸고 이제 낯선 남자와 결혼해서 살러 가는 거잖아요. 그러는 과정에서 찍은 사진인데, 그럼에도 불구하고 그 소녀다운 어떤 그런, 나는 꽃을 들고 싶어, 나는 양산을 들고 싶어, 뭐 이런 장면이 제 머릿속에 떠오르면서, 아, 내가 흑백 사진으로만 남은 이들에게, 아, 내가 어떤 숨결을 불어넣어주고 싶다라는 강렬한 어떤 열망을 느꼈어요. 그래서 이 이야기는 거기서부터 출발하기 시작했고, 그리고 저는 그 사진에 진짜 이들이 어떤 사이였는지는 모르지만 나는 이들을 동갑내기 친구로 설정해서 이들이 그 머나먼 길을 떠나서 낯선 곳에서 서로 자매를 가지고 어려운 상황을 이겨나가는 이런 이야기를 써보자라고 생각을 했습니다. 우정이라든가 뭐 이런 영감을 받았다면 그 사진이고 이 사진의 장면은 이제 소설 속에서도 나오게 됩니다. 예. So in your recent works, you've been writing a lot about women who are sort of forgotten in the history, but you sort of bring their story alive. So what made you want to write about such issues, and why do you think it is important for the audience to be educated about these women's stories? 그건 우리나라 청소년들의 현실하고도 연관이 있는 것 같아요. 저는 오랫동안 지금 여기에서 벌어지고 있는 우리나라 청소년과 어린이의 현실이 담긴 이야기를 쭉 이제 써왔거든요. 그러다 보니까 저의 작품의 무대가 집 학교 학원으로 이어지는, 그런 이야기를 쓸 수밖에 없는 거예요. 그러다 보니 작가로서 굉장히 갑갑했어요. 그 당사자인 어린이나 청소년들은 더 힘들겠지만, 그러면서 내 작품의 어떤 시공간을 좀 달리해보고 싶다라는 생각을 되게 많이 하게 됐어요. 그러면서 현재가 아닌 어떤 역사 속에 있는 인물들의 이야기를 그려보고 싶다. 그리고 작품의 무대가 좀 넓은 이야기를 쓰고 싶다라는 생각을 하게 됐고, 그래서 이
그 알로아 나의 엄마들 이전에 거기 내가 가면 안 돼요라는 이야기를 썼어요. 근데 그 작품의 무대는 두 여성 주인공이 뭐 한국에서 시작해서 그 작품 역시 이제 일제 강점기를 배경으로 한 것인데 한국에서 시작해서 일본, 중국, 러시아, 미국으로 그들의 이제 행로가 이어지거든요. 그 이야기를 쓰면서 20세기 우리 한국 여성 디아스포라 이야기를 쓰고 싶다라는 욕심이 생겼어요. 그래서 이 알로아 나의 엄마들은 거기 내가 가면 안 돼요보다 좀더 앞선 이제 뒤에 쓴 이야기지만 좀더 앞선 세대의 이야기거든요. 그러면서 앞으로도 한몇편 정도는 20세기 여성 디아스포라를 조금 계속 이렇게 다뤄보고 싶어요. 사실 뭐 지금도 그렇게 여성들의 그 위치라든가 이런 것들이 완전히 평등해지거나 뭐 이러진 않았지만 그 100여 년 전에는 훨씬 더 그런 신분이라든가 뭐 성별이라든가 뭐 그런 것에 대한 제약이라든가 한계라든가 이런 것들이 훨씬 더어그 강했었잖아요. 그럼에도 불구하고 자기 운명을 헤쳐나가는 어떤 그런 여성들. 그러니까 제가 작품 속에서 다루는 여성들은 뭐 크게 무엇을 이루거나 큰 업적을 남기거나 이런 여성들은 아니에요. 자기에게 주어진 삶에 순응하기보다는 앞서 아까 부딪히며 나아가면서 자기 삶을 개척해 나간 여성들의 이야기를 씀으로써 지금 어떻게 보면 현실에 매몰되어 있는 당장 눈앞에 삶에 허덕대고 있는 우리 청소년들에게 좀더 넓은 세상, 먼 시야를 좀 길러주고 싶다는 생각입니다. 예. So before The Picture Bride, you've published over 50 books, mostly, as you just mentioned, about the life of youth in Korea, children and teenagers. And I've heard that many of them have been adapted into TV series and musicals and webtoons. So what is it like for you to sort of witness that transition of your works from one format to another? 가장 이게 처음에 드는 생각은 신기함이에요. 이렇게 내가 문장으로 표현한 것들이 웹툰, 뭐 드라마, 또 뮤지컬 이런 각기 다른 매체로 이렇게 재창작돼서 또 창작자의 그 어떤 시선에 의해서 재해석돼서 이렇게 표현되는 것을 볼 때, 아, 나는 이런 의도로 썼지만 다른 분이 보시기에는 이렇게 해석될 여지도 있구나 이런 걸 보는 것 자체에서도 영감을 받기도 하고 또 자극을 받기도 하고 그래서 되게 신기하고 재밌습니다. 예. How about translations? The Picture Bride is your first novel to be public, to be translated into English, but I've heard that many of your works have been translated into many other languages, such as Vietnamese, Chinese, and French. Are you at all involved in the translation process? I know many authors have told me that they're not, but what are the challenges and how does it make you feel when you see your work in different language? 사실 제가 이제 번역된 책을 보더라도 제가 그 나라 언어를 모르니까 뭐 번역이 잘 됐는지 어쨌는지 뭐 그런 부분은 모르겠고 사실, 이렇게 우리 한국
한국의 이야기, 한국의 정서가 담긴 이야기들이 그 나라에 가서는 또 어떻게 읽힐까 되게 이렇게 궁금하기도 해요. 그래서 제가 뭐 한국에서 레지던스 같은데, 창작 레지던스 같은데 갔을 때 외국에서 온 작가들하고 이렇게 생활한 적이 있었거든요. 그랬을 때 이제 그 나라 말로 번역된 책이 있으면 이렇게 선물을 하곤 했어요. 그랬을 때 그분들이 그 책을 읽고, 그전에는 제 작품에 대해서 이제 아는 바가 없는 거죠. 그런데 그 책을 보고 나서 좀더 이렇게 친밀해진다거나, 아, 그 책에 대해서 이야기를 나눈다거나 이럴 때 되게, 행복했고 또 기뻤고 새로운 관계가 형성되는 것 같고 이랬거든요. 다른 나라 언어로 이렇게 번역이 된다는 건또그 나라하고도 어떤 그 나라의 독자들하고도 새로운 관계를 맺는 거잖아요. 그런 의미에서 제 작품 세계가 확장되는 것 같기도 하고 또 그로부터 어떤 또저 자신도 또 새로운 어떤 의지가 생길 수도 있고, 아, 그래서 되게 저한테는 굉장히 흥미롭고 또 흥분되는 그런 경험입니다. 예. Ultimately, obviously, you write in Korean, so I guess you are writing for Korean readers, first and foremost. When you wrote The Picture Bride, what did you want your Korean readers to learn from it? Was there any message that you wanted to send them? 제가 이 처음에 사진에서 영감을 받고 그 사진 속그세 여성을 친구로 설정을 하고 그들이 이제 사진신부로 하와이에 가서 어려운 인들을 서로 의지하면서 자매를 가지고 이겨나가는 모습을 그렸는데 사실 그 연대가 어떻게 보면 가장 큰 주제라고 할수 있겠죠. 우리 지금 뭐이 코로나19 상황을 보면서도 우리만 뭐 조심해서 되는 문제도 아니고 그렇게 우리 전 세계가 서로서로 연결돼 있다는 걸뭐 이번 그 코로나19를 겪으면서 더 이렇게 실감했을 것 같거든요. 그럼에도 불구하고 이 세상에 너무나 많은 어떤 차별이 있고 갈등이 있고 혐오가 있고 그런 것들이 사실은 그런 어른들이 만들어 놓은 세계가 어린이나 청소년들의 세계에도 그대로 이어지고 보고 배우는 거죠. 그런 것들이 되게 안타깝다는 생각이 평소에 많이 들었었거든요. 그래서 알로하 나의 엄마들이 우리 한국에서는 제가 이제 청소년 소설로 쓰여진 거고 청소년들에게 청소년들 역시 저는 이 사회 속에서는 약자이자 소수자이자 이방인이라고 저는 늘 생각하고 있었거든요. 어른도 아이도 아닌 어떤 경계에 있고 또먼 미래를 위해서 현재의 행복이나 즐거움을 유예시켜야 되고 또 미래를 위해서 현재 어떤 것들 어른들로부터 배제되기도 하고 그런 자신들의 모습을 이 사진신부들을 통해서 사진신부들 역시 그 이주자로서 이방인이자 경계인이자 소수자였잖아요. 그들의 모습을 보면서 또 자기 자신들의 모습을 비추어 보고 자기 자신뿐만 아니라 내 주위를 둘러보고 그러면서 나보다 약한 존재, 나보다 어려운 환경에 놓인 존재들에게 손을 건넬 수 있고 마음을 열수 있는 이런 마음을 갖게 하는 데좀 도움이 되는 책이었으면 좋겠다라는 생각으로 썼습니다. 예. And now that The Picture Bride is translated into English and will be published in the United States, I'm sure your message to your American readers will be the same. But do you think there might be something slightly different or additional, that you can offer to the English readers? 제 영어로는 그게 표현이 안 되겠지만 제 작품 속에 보면은 이제 지역 사투리가 굉장히 많이 나와요. 그런데 제가 열심히 노력하고 해서 그 사투리를 썼지만
그 지역 분들, 그 지역에 사시는 독자들 앞에 서면 약간 마음이 조마조마한 게 있거든요. 이 소설 또한 제가 저의 일상적인 공간이 아닌 미국 하와이를 배경으로 해서 쓰여졌기 때문에 그 미국 독자들이 읽었을 때 어떻게 생각하실지 약간은 두려운 마음도 있고 또 사실 미국 뭐 제가 잘은 모르지만 미국 인들의 대부분의 어떤 선조나 조상들은 이주자인 경우가 많잖아요. 그래서 이 이야기가 반드시 한국계가 아니라고 하더라도 이 이야기가 그 한국계만의 어떤 이야기가 아니라 우리 그 미국인 많은 그 이주자 선조를 둔 현재 미국인들에게도 어떤 그 뿌리를 생각해 보게 하는 그런 이야기로 읽혔으면 합니다. 되게 두근거리고 좀 걱정도 되고 설레기도 하고 되게 복잡한 마음입니다. 예. So you've been writing for many, many years, and you've written many, many books, and you said you will continue to write. What continues to inspire you to keep writing? 제 마음속에 있는 이야기가 그 원동력이라고 생각해요. 지금도 제 마음속에는 여러 개의 이야기가 들어있거든요. 근데 저는 사실 제 안에 들어온 이야기에 대해서는 굉장한 책임감을 느껴요. 그 이야기를 꺼내서 펼쳐 놓아야 할것 같은, 그제 마음속에 있는 이야기가 어느 정도 마음속에서 무르익으면 꺼내달라고 막 이렇게 조르는 것 같거든요. 그것이 저로 하여금 계속 글을 쓰게 하는 원동력인 것 같습니다. So congratulations on the publication of The Picture Bride. I know that you'll meet many new readers in a different language. So if you can say a few words to your new English readers, we would truly appreciate it. 예, 반갑습니다. 여러분들을 직접 만날 수는 없지만, 저는 사실 독자와 작가가 진짜 만나는 건그 작가가 자기 영혼을 쏟아부어서 만든 책에서 만나는 게 진짜 만나는 거라고 생각을 하거든요. 그래서 직접 대면하기는 힘들겠지만, 책 속에서 여러분과 진짜 만남을 시작했으면 합니다. 예, 고맙습니다. Thank you.